에덴 동산은 즐거움, 기쁨이란 그런 뜻이죠. エデンのそのという意味は楽しさまた喜びがあるということという意味です。 에덴 동산에는 하나님의 음성도 있었습니다. エデンの園には神の御声もありました。 그러나 사단의 소리도 し 있었어요. かしサタンの声もありました。 그리고 인간의 소리도 있습니다. また人間の声もありました。 하나님은 인간들에게 선악과를 따먹지 말라 그렇게 말씀했습니다. 神は人間に善と悪を知る木の実を食べてはいけないと言われました。 따먹으면 정령 죽으리라 それ 그랬어요. を取って食べたとき必ず死ぬと言われました。 그러나 사단은 이렇게 소리를 합니다. しかしサタンはこのように言います。 따먹어도 괜찮다. 食べても大丈夫だ。 네가 먼저 살아라. あなたが先に生かされなければ、 네가 먼저 배불리 먹으라는 겁니다. あなたが先に満たされなければ、 사단이 인간에게 소리를 그렇게 속삭이는 겁니다. サタンは人間に対してそのような言葉をつぶやきます。 또 사단의 음성을 듣고 속은 이 하와가 자기가 먹은 이 선악과를 남편에게 또 먹으라고 주는 소리를 또 하고 있습니다. サタンの声を聞いて食べたそのハワがまたエバが自分の旦那にもそれを食べるとまたつぶやきます。 오늘 살고 있는 세상도 똑같아요. 今日生きているこの世も同じであります。 하나님 말씀도 있습니다. 神の御言葉もあります。 하나님은 우리에게 축복 주시고 우리가 살 수 있는 말씀을 계속 주시는 거예요. 神は私たちに祝福を与えられ、生きていくことができる御言葉を続けて与えられています。 그러나 사단의 말도 있어요. しかしサタンの声もあります。 우리를 실패시키는 이야기죠. 私たちを失敗に引っ張っていく話です。 너 중심으로 살아라. あなた中心で生きていきなさい。 니만 잘 먹고 잘 살아라. あなたさえ生きていけばいい。 네가 세상에 성공해라. あなたがこの世で成功しなさい。 네가 성공해야 되는 것이다. あなたが成功しなければならない。 이렇게 사단도 속삭이는 거죠. そのようにサタンも話しています。 그리고 인간의 소리도 있습니다. そして人の話もあります。 여러분 주위에 많은 사람들이 나에게 이런 소리 저런 소리 하고 있습니다. 皆さんの周りの人々が皆さんに対していろいろな話をするはずです。 그래서 여러분은 은혜 받고 하나님의 말씀을 따라가야 되는 겁니다. だから皆さんは恵みを受け神の御言葉についていかなければいけません。 말씀을 따라갈 때 하나님의 음성을 듣게 되는 거예요. 御言葉についていくときに神の御声を聞けるようになるわけです。 왜 나는 하나님의 음성을 못 듣습니까? なぜ私は神の御声を聞けないのでしょうか。 하나님의 음성을 안 따라가니까 못 듣는 거예요. 神の御声についていかないからであります。 하나님 말씀을 참고하고 그냥 예배 보고 끝나니까 하나님의 음성이 나에게 이 365일 들을 수가 없는 거예요. ただ神の御言葉を聞いて参考にしているだけなので365日いくら聞いても神の御声が聞こえないわけです。 하나님의 말씀을 따라가야 하나님의 응답을 보게 되는 거예요. 神の御言葉についていってこそ神の答えを見ることができるようになります。 하나님 말씀을 안 따라가고 세상 따라가니까 하나님의 응답을 못 보는 거예요. 神の御言葉についていかずこの世についていくから神の答えを見ることができないわけです。 하나님의 말씀을 따라가야 여러분이 하나님의 증인으로 서게 되는 거예요. 神の御言葉についていってこそ神の証人として立つようになるわけです。 증인으로 서야만이 전도가 되어질 거 아니에요. 証人として立つことで伝道が成り立つわけです。 오늘도 이 시간에 하나님께서 우리에게 아담에게 이야기했던 말씀, 네가 어디 있느냐 오늘도 우리에게 질문하시는 겁니다. 今日も神はアダムに質問されたのと同じように私たちにあなたはどこにいるのかと質問されます。 네가 어디 있느냐 이 말. あなたはどこにいるのか。 오늘 이 질문에 여러분 답을 할 수 있기를 바랍니다. 今日この質問に対して皆さんが答えられることを願います。 우리는 복음을 이미 가지고 있기 때문에 복음 가진 자는 영적인 것에 이제 집중하셔야 돼요. 私たちはすでに福音を持っているためにこれからは霊的な部分に集中していかなければいけま 여러분 せん。 일본에 살고 있는데 내가 지금 어디에 집중하는가에 따라서 여러분 인생은 달라지는 겁니다. 日本に住んでいる皆さんが今どこに集中をして生きていくかによって人生は変わってきます。 아무리 교회 나와도 내가 어디에 집중하는가에 따라서 여러분 그 인생을 살게 되는 い 거예요. くら教会に通っていても私がどこに集中しているかによってそのような人生に変わっていくわけです。 우리는 하나님의 능력에 먼저 집중하셔야 돼요. 私たちはまず神の力に集中しなければいけません。 하나님 능력에 어떻게 집중합니까? 神の力にどのように集中しますか。 내 생각이 하나님 생각하셔야 돼요. 私の考えが神の考えにならなければいけません。 24시 세상 생각하지 말고 돈 생각하지 말고 24시 내가 말씀을 가지고 하나님을 생각하셔야 돼요. 24時間お金の考えや世の考えではなく御言葉を持って神の考えを持たなければいけません。 여러분 24시 무슨 생각을 합니까? 皆さんは24時間何を考えていますか。 많이 생각하겠죠. 多くの考えをしているはずです。 생각을 안 하는 사람이 없습니다. 다 합니다. 考えをしない人はいないはずです。 무슨 생각을 하고 있냐 이 じゃあ 말. どのような考えをしているのかです。 내 생각을 많이 하고 있다. 私の考えをたくさんしている。 어쩌면 여러분이 틀린 생각을 24시 하고 있는지도 とな 몰라요. るとある意味皆さんは間違っ
った考えで24時間いるかもしれません。 여러분이 매일 생각하고 있는 것이 실패될 수밖에 없는 생각을 하고 있을지도 몰라요. 皆さんが毎日考えていることが皆さんを失敗に導く考えであるかもしれません。 이거 안 된다는 거죠. うまくいかないということです。 힘들다는 거죠. 大変であるということ。 못하겠다는 거죠. これ以上できないということ。 내 생각에 여러분이 빠져 있으면요, 그건 실패될 수밖에 없는 생각이에요. 私の考えに陥っていると結局失敗するしかない考えである。 여러분의 생각을 말씀을 잡고 하나님을 생각하셔야 돼요. 皆さんは御言葉を握って神を考えなければいけません。 하나님의 자녀잖아요. 神の子供であるからです。 하나님의 나라를 성공시킬 거 아니에요. 神が私を成功へと導 그럼 かれま 하나님의 す。 생각하셔야지. だから神の考えをしなければいけません。 그리고 여러분 마음은 기도를 통해서 하나님과 대화하셔야 돼요. そして心は祈りを通して神と対話しなければいけません。 여러분이 말씀 가지고 기도할 때 하나님께서는 우리에게요 대답을 주시는 겁니다. 皆さんが御言葉を握って祈るとき神は私たちに答えを与えられます。 여러분 기도할 때 하나님은 가장 선한 길로 인도하시는 거예요. 皆さんが祈るとき神は最も良い道へと皆さんを導かれ 그러니까 ます。 말씀 따라갈 수밖에 없는 그러한 내 인생이 그곳에 기도에 집중돼야 돼요. なので御言葉についていくしかないくらい私の人生が祈りにそこに集中されなければいけません。 하나님이 원하는 길을 갈 수 있도록 여러분이요 기도해야만이 그 길로 갈 수 있어요. 神が願われる道を歩むことができるよう祈ってこそその道を歩むことができるわけです。 안 그러면 여러분 길로 가는 겁니다. でないと自分の道へと歩んでしまいます。 동경 임마누엘 교회도 여러분이 원하는 길로 가는 거예요. 東京インマヌエル教会であっても皆さんが願う道へと歩んでしまいます。 실패할 길로 갈 수 있다 이 말이에요. 失敗の道になるかもしれません。 여러분의 생각이 말씀을 가지고 하나님을 생각하고 마음 가지고 하나님과 기도로 대화하면은 여러분의 영혼 속에 하나님 것이 각인되는 겁니다. 皆さんの考えで神の御言葉を考え、心で神と祈るんであれば、皆さんの霊と魂には神のものが刻印されます。 그래서 영혼이 잘 되는 거예요. だから魂が幸いになるわけです。 네 영혼이 잘됨 같이 범사에 잘도 간 거는 영혼이 잘 돼야만이 여러분은 금년에 성공하는 겁니다. 魂が幸いであるように皆さんのすべてのことが幸いになるわけです。 내가 잘 돼야지 안 됩니다. 私がうまくやってみようできません。 여러분이 하나님이 여러분을 잘 되게 해주셔야 神 돼요. が皆さんを栄えるようにしなければいけません。 당연한 거 아닙니까? それが当然なことであります。 근데 아직까지 교회 나와도요 내가 강하거든요. しかし教会に通っていても自分が強い。 자기 생각대로 갑니다. 自分の考え通りに歩みます。 틀린 길인데 間違った道であるのに 지금까지 실패한 길을 계속 또 가고 있다 이 말이에요. 失敗してきた道をまた歩んでいるわけです。 여러분이 이렇게 하나님 능력에 집중될 때 여러분에게 하나님의 능력이 그때 이제 임하는 겁니다. 皆さんがそのように神の力に集中できるときに、その時神の力が私に望まれるわけで 그러면 す。 세상에 여러분이 혼자 살아남을 수 있어요. となるとこの世でも皆さんは一人ででも生き残ることができます。 아무도 여러분을 안 도와줘도 여러분 살아남을 수 있어요. 誰も皆さんを助けてくれなくても皆さんは生き残ることができます。 무슨 일이 일어나도 どのようなことが起きても、 어떤 어려움을 당해도 どんな苦しみにあっても、 여러분 살아남게 돼 있어요. 皆さんは生き残るようになっていま 왜 す。 하나님 능력이 있으니까. なぜなら神の力があるからです。 세상 것이 아니라 이 말이에요. 世のものではありません。 여러분이 문제와 어려움과 위기 속에서도 뭘 볼 수 있냐면은 하나님의 계획과 하나님의 뜻을 볼 수 있는 영안이 생기는 거예요. 問題や苦しみや危機の中でも皆さんは神の計画と神の御心を見ることができる霊の目が開かれるわけです。 그리고 기뻐할 수 있어요. だから喜ぶことができます。 감사도 할 수 있습니다. 感謝することもできます。 왜 그 문제와 위기 속에서 하나님의 계획을 봤기 때문에 우리는 감사할 수 있는 거예요. なぜならその問題と危機の中で神の計画を目にしたので感謝することができるわけ 이런 です。 능력이 생긴다니까요. そのような能力、力が生まれる 이 わけです。 능력을 받자가 아니에요. 그냥 생겨나는 거예요. 力を受けようではなく力がそのように湧いてきます。 옛날에는 문제와 어려움이 오면요. 여러분이요. 원망 불평하고 부정이고 교회 안 나오고 뭐가 많이 많은데 이제는 여러분이 하나님 능력이 임하면은 그 사건 속에서요. 왜 하나님께서 이런 걸 주셨을까 볼 수 있는 영빨이 쉽게 말하면 영빨이 생긴다 이 말이에요. 昔は問題や危機の前でなぜこのようなことが起こるのかとつぶやいていた私たちが神の恵みと力が望まれ、そして神のから与えられる霊の目が開かれ、神の計画と御心を見ることができる霊的力が生まれてくるわけです。 그러면 힘들게 싸울 필요도 없어요. となると精一杯戦う必要もなくなります。 다윗이 뭐라 그랬습니까? ダビデは何と言いましたか。 하나님이여 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서 主よ 그랬어요. 私と争う者と争い、私が戦う者と戦ってくださいと言いました。
여러분이 세상을 열심히 살아가고 세상 속에 여러분 전쟁하면 여러분이 힘들어요. 皆さんが精一杯生きて精一杯争うと皆さんだけが疲れます。 열심히 일하는 게 잘못한 게 아니에요. 熱心に仕事をすることが間違いだということではあ 자기 ります。 힘으로 열심히 살아간다 이 말이에요. 自分の力だけで熱心に生きていくということ 나중에 です。 남는 거 없어요. 後で残るものはありません。 병 올 겁니다. 病になるでしょう。 아무리 벌어도 여러분이 손에 지닌 게 없을 い 거예요. くら稼いでも手に残るものはないは 그 ずです。 불신자의 삶이거든요. それが未信者の生活です。 여러분께서 영적 비밀을 여러분이요 능력을 가지고 있으면요 내가 힘들게 싸우지 않아도 승리되어지는 거예요. 皆さんが霊的奥義を持っていると精一杯争うことがなくても勝利に導かれます。 내가 열심히 벌으면 돈은 좀 생기겠죠. 私が熱心に働いたらお金ができるでしょ 그러나 그건 여러분이 힘으로 부른 거예요. う。しかしそれは皆さんの力で設けたものです。 하나님이 안 주신 것은 언젠가는 떠나가는 거예요. 神から与えられたものでないものはいつかはなくなります。 여러분 인생은 전쟁입니다. 人生は争いです。 전쟁은요 내가 세상 걸 많이 가지고 있느냐 그게 문제가 아니에요. この争いは私が世のものをたくさん持っているのかにかかっていません。 여러분의 일 속에 하나님이 여러분 일 속에 있느냐 없느냐가 문제예요. 神が皆さんの働きの中におられるのかいないのかが問題です。 하나님이 어느 편에 서 있느냐가 문제라 이 말이에요. 神がどちらの立場に立っているのかが問題であるわけです。 여러분이 같은 장소를 사업을 하더라도 하나님께서 여러분의 사업 편에 있으면 되는 거예요. 同じ現場、同じ仕事であっても神が皆さんのところに立っていればいいのです。 하나님이 어느 편에 섰는가 이 말이에요. 神がどちらに立っているのか。 교회도 마찬가지입니다. 教会も同じであります。 크고 작은 게 문제가 大 아니죠. きい小さいが問題ではあります。 지금 하나님이 어느 교회 편에 서 있냐 이 今 말이에요. 神がどの教会に立っておられるのか。 그럼 그 교회는 되는 겁니다. その教会はできるようになっています。 하나님은 요셉의 편에 섰지 요셉의 형 편에 선 게 아니에요. 神はヨセフの立場に立っていて兄たちには立っておられませんでした。 하나님께서는 모세 편에 섰지 애굽 편에 선 게 아니에요. 神はヨセフの立場に立っておられエジプトではありませんでした。 하나님은 다윗 편에 섰지 골리앗 편에 선 게 아닙니다. 神はダビデのそばに立っておられゴリアテではありませんでした。 골리앗은요 창과 방패를 가지고 나왔지만 ゴリアテは槍とそして剣を持ってきました。 다시는 다윗은 돌 5개 가지고 나왔어요. しかしダビデは石5つを拾って走っていきます。 하나님이 어느 편에 있느냐가 중요한 し 거예요. かし神がどちらのところに立っているのか。 그러니까 하나님의 능력이 내게 임해야 돼요. だから神の力が私に望まれなければいけません。 금년에 하나님의 능력을 많이 받으시길 今 바랍니다. 年は神の力をたくさん受けることを願います。 이렇게 되면은 여러분이 나도 모르게 어떤 세상 사람들이 알지 못하는 영적인 비밀을 아는 자리에 내가 딱 서게 되는 そ 거예요. のようになるとこの世の人々が知らない霊的奥義の場に立つようになります。 자, 이래 볼 수 없는 걸 보는 거예요, 이제. 目に見えないものを見るようになります。 오늘의 문제가 생겨도 今日に問題が起きても 그 오늘의 문제에서 오늘의 복음을 볼 수 있는 거예요, 이제. 今日の問題の前でも今日の福音をまた見つけることができま 아, す。 이 문제를 해결할 수 있는 영안이 열린단 말이에요, 이제. その問題を解決できる霊の目も開かれます。 오늘의 문제 속에 오늘의 복음이 보이는 거예요. 今日の問題の前で今日の福音が見えるわけです。 예수가 그리스도구나. イエスがキリストである。 지금도 나와 함께 계시구나. 今私と共におられる。 오늘의 사건 속에서요, 오늘의 사건을 해결할 수 있는 영적인 힘이 뭔가 보이니까 여러분이 힘이 생기는 거예요. 今日の事件の前で今日これを乗り越えることができる霊的力が見えるため今日も勝利できるわけです。 안 보면 힘 빠져요. それを見ることができないと力を失います。 여러분 왜 신앙생활 일본에서 왜 지속할 수 있어요? なぜ信仰生活をこの日本で持続できるのでしょうか。 볼 수 있는 눈이 있는 사람은 지속할 수 있어요. 見ることができる目を持っている者は持続できます。 볼 수 없는 사람은 원망 불평해야 돼요. 見ることができない人は恨みと不平です。 그렇죠. 못 보니까 見れないからです。 그건 원망 나오잖아요. だから不満が出てきます。 원망하는 사람이 어떻게 인생이 성공되겠냐 이 말이에요. 不満不平を言っている人の人生が成功できるでしょうか。 여러분이 하나님의 언약을 이제는요 미리 가지고 있는 거예요. 皆さんは神の契約をあらかじめ持っているわけです。 언약을 나중에 얻는 게 아니라 미리 가지고 이제 가는 거예요. 契約を後に得るのではなくあらかじめ得て進むわけです。 가지고 있어야만이 성취될 거 아니에요. それを持っていてこそ成就されます。 언약이 없는데 어떻게 하나님은 언약의 응답이 오겠냐 이 말이에요. 契約がないのに契約の答えが来るはずはありません。 하나님은 언약을 잡은 자에게 역사할 거 아니에요. 神の契約を握った者に働かれます。 이런 비밀의 자리에 서게 되는 そ 거예요. のような奥義の場に立つようになるわけです。 요셉이 언약의 비밀을 가지고 있다 이 말이에요. ヨセフも契約の奥義を持っていました。 그리고 언약이 성취될 수밖에 だ 없잖아요. から契約が成就されるしかないわけです。 감옥에 가도 괜찮아요. 牢屋に行っても大丈夫です。 노예로 가도 괜찮아요. 奴隷になっても大丈夫 왜 です。 비밀을 가지고 있어요. なぜならその奥義を持っているからです。 오늘을 이길 수 있는 비밀이 있다 이 말이에요. 今日に勝利できる奥義があるわけです。 그러니까
언약을 가지고 있으니까 어느 날 하나님의 시간표에 언약이 성취되는 겁니다. その契約を持っていたため、ある日神の契約の時刻表に成就されるわけです。 결국은요 세상을 정복할 수 있는 걸 미리 가지고 있어요. 結局世を征服できるものをあらかじめ持っていました。 미리 정복하고 가는 거요. だからあらかじめ征服して進むわけで 지금 す。 눈이 안 보이지만은 今目には見えませんが、 볼 수 있는 곳으로 가는 거요. 見ることができるところに進んでいくわけです。 자, 여러분이 영적 세계에 금년에는 집중하셔야 돼요. 今年は皆さんが霊的世界に集中しなければいけません。 생각, 마음, 考 영혼 え、心、そして霊魂。 딴 데 빼앗기면 안 돼요. 他に奪われてはいけません。 말씀 빼앗기지 마세요. 御言葉を奪われないでください。 기도 빼앗기지 말고 祈りを奪われずに、 언약 빼앗기면 안 돼요. 契約を奪われてはいけません。 그러면 여러분 이것만 가지고 있으면 여러분에게 나도 모르는 능력이 생겨요. それさえ持っていれば知らないうちに力が生まれます。 하나님께서 주시는 겁니다. 神が与えられま 여러분 す。 생각 속에 皆さんの考えの 마음 中に、 속에 心の中に、 영혼 속에 魂の中に 성령께서 역사하고 은혜를 주신다 이 말. 聖霊が働かれ恵みを与えられます。 그러면 여러분 능력이 딱 임해요. となると皆さんに力が望まれま 그러면 す。 능력이 임하는 세상 사람이 못 보는 걸 볼 수가 있는 거예요. 力が望まれると世の人が見れないものを見るようになり 뭐 ます。 답을 가지고 있다 이 말이에요. 答えを持っているわけで 그러니까 す。 사단에게 안 속는 거예요. だからサタンに騙されません。 이게요 교회 안에 여러 종류의 사람들이 있잖아요. 教会にはいろいろな種類の人々がいます。 못 보면은 실패하는 거예요. それを見れないと失敗します。 천국은 가지만은 땅에서 축복을 받기가 어렵다 이 말. 天国は行ってもこの世での祝福は難しいわけです。 오늘 하나님께서 아담에게 네가 어디 있느냐고 이렇게 물어보십니다. 今日神はアダムにあなたはどこにいるのかと聞かれます。 실패한 인간에게 하시는 질문이죠. 失敗した人間に対してなさる質問です。 왜 인간이 실패합니까? なぜ人間が失敗しますか？ 여러분도 실패할 수 있어요. 皆さんも失敗することがあるでしょう。 아담이 실패했잖아요. アダムも失敗しました。 최초의 인간이. 最初の人間 근데 が。 우리도 실패할 수밖에 없는 존재라고 생각하면 돼요. 私たちも失敗するしかない存在だと思っても大丈夫 그러나 です。 앞에 있는 서론 부분을 여러분이요 정말로 영적인 생각, 하나님의 생각하면 여러분이 이제는 실패가 두 번 다시 나에게 안 오도록 만드셔야 돼요. しかし私が前で述べたこの霊的な考えと心を持って二度と失敗の道へ歩むことがないようにされなければいけません。 사단은요, 이 과거처럼 오늘도 실패라는 거예요. サタンは過去と同じように今日あなたが失敗しなさいと言います。 너 작년까지 실패했지 않냐? 去年までも失敗したでしょう。 재작년도 실패했지 않냐? 昨年も失敗したでしょう。 실패도 10년 전에도 실패 지금까지 오지 않았냐 이 말이에요. 10年前の失敗で今まで続いているでしょう。 너는 금년도同じ다 이 말이에요. 今年も同じだ。 너 똑같아 이 말이에요. 同じであると。 사단은 이렇게 금년에도 우리에게 이렇게 소리를 할 수 있어요. サタンは今年もそのように私たちにつぶやくかもしれません。 왜 실패합니까? なぜ失敗するのでしょうか。 창조의 원리에서 벗어났기 때문에 실패하는 거예요. 創造の原理から離れてから失敗するわけです。 우리는 하나님의 형상으로 만들어졌거든요. 私たちは神の形で創造されました。 하나님의 형상이 뭡니까? 神の形とは何でしょうか。 하나님과 은혜 받는 존재라 이 말이에요. 神の恵みを受ける存在です。 하나님과 교제하는 존재죠. 神と交わる存在。 하나님께 예배하는 존재라 이 神に 말이에요. 礼拝をする存在です。 하나님과 사귀는 존재라 이 말이에요. 神と交わりを持つ存在です。 이게 우리가 하나님의 형상으로 만들어졌어요. それが神の形として作られたということ。 아담이 여기에서 원리에서 벗어난 거예요. アダムがその原理から離れたわけです。 예배에 실패했어요. 礼拝に失敗しました。 하나님과 교제에 실패했어요. 神との交わりに失敗しました。 하나님의 언약에서 실패했어요. 神の契約から失敗しました。 원리에서 벗어나면은요 사단은요 기다리는 거예요. 原理から離れればサタンは待っています。 사단은 입을 벌리고 여러분을 삼키는 겁니다. サタンは口を開けて飲み込もうとしています。 네가 어디 있느냐? あなたがどこにいるのか。 실패하는 사람에게 주신 질문이요. 失敗する人間に与えた質問です。 오늘도 그런 질문을 하십니다. 今日もそのような質問をされます。 작년까지 여러분 실패했습니까? 去年まで皆さんが失敗しましたか？ 금년은 성공하시기를 今 바랍니다. 年は成功することを願います。 아담과 하와는 하나님을 안 믿는 사람이 아니요 하나님을 믿는 인간이라 이 ア 말이요. ダムとエバは神を信じないものではなく神を信じている者たちです。 지금도 사단의 전략은 똑같은 今 겁니다. もサタンの戦略は同じです。 지금도 하나님 방법도 똑같아요. 今も神の方法も同じです。 창조의 원리에서 벗어나면은 실패하는 거예요. 創造の原理から離れれば失敗で 딴 す。 게 없습니다. 他はありません。 근본에서 벗어나면 안 돼요. 根本から逃れてはいけないのです。 그래서 실패한 인간에게 하나님이 오늘도 찾아오시는 거예요. 失敗した人間に今日も神は訪れます。 여호와의 낯을 피하여 나무 사이에 숨은 인간이에요. 主の御顔を避けて木の間に隠れた人間です。 참 오해하고 착각합니다. 本当に誤解していてまた錯覚しています。 여러분 하나님의 눈에 피할 사람이 어디 있어요? 神の顔から
逃れることができる人がいるでしょうか。 인간의 죄를 지었는데 어떻게 하나님 앞에 우리가 피할 수 있어요? 罪を犯した人間がどのようにして神から逃れることができるでしょうか。 저 종교가요 아주 인간들을 속이는 거예요. 宗教は本当に人間を騙しています。 죄에서 인간이요 거기에 숨기를 원하는 거예요. 罪から人間が隠れることを願っています。 그게 종교입니다. それが宗教です。 너 하나님 안 믿어도 돼. 神を信じなくても大 예수 丈夫。 안 믿어도 돼. イエスを信じなくても大丈夫。 종교 믿어. 宗教を信じなさい。 그럼 너는 피할 수 있어. そしたらあなたは避けることができる。 이게요 종교요. それが宗教です。 윤리 도덕이 여러분이요 하나님의 재앙 심판에서 숨길 수 있도록 숨을 수 있도록 그게요 속이는 게 윤리 도덕이에요. 倫理道徳を通して神の裁きから隠れることができるように言うのが宗教であります。 너 착하게 살아. あなたが善を行いな 너 さい。 깨끗하게 살면 돼. 清く生きればいいんだ。 너만 죄가 안 지으면 돼. あなたが罪を犯さなければいいんだ。 기가 막히게요 재앙 저주 지옥에서요 딱 숨게 만드는 거예요. そのように呪い災い地獄から隠れることができるようにささやきま 그 す。 선행한단 말이에요. だから善を行います。 불교는 선행이잖아요. 仏教はそうであり 너 ます。 착하게 살 선행 행하라 이 말이에요. 清く生きていきなさいと。 그럼요 저주에서 내가 해결받아 구원받을 수 있어. そうすれば呪いからも救われることができる。 착각이죠. 錯覚です。 종교는요 착각입니다. 宗教は錯覚です。 하나님의 눈에 피할 자가 아무도 없어요. 神から避けられることができる者は誰もいません。 아담도 하와도 지금 착각하고 있어요. アダムもそしてエヴァも今錯覚をしていま 자 す。 여러분도 착각할 수 있습니다. 皆さんも錯覚できるでしょう。 우리의 착각은 뭐냐? 私たちの錯覚は何でしょうか。 하나님이 죄를 범한 아담을 찾아오실 때는요. 보세요. 책망하고 저주하고 벌 주려고 하나님께서 화가 나가지고 때려 부수려고 찾아온 게 아니잖아요. 罪を犯したアダムの前に神が来られたのは罰を与え、罪を問いただすために来られたわけではありません。 왜 찾아옵니까? なぜ来られたのでしょうか。 아담아 네가 어디 있느냐? 주님이 지금 왜 찾아옵니까? あなたはどこにいるのかとなぜ神が来られたのでしょう 재앙 주려고 그럽니까? か。災いや呪いを与えるためでしょうか。 벌 주려고 그럽니까? 罰を与えるためでしょうか。 아니잖아요. 違います。 복음을 회복시키려고 지금 救 찾아오시잖아요. いを回復させるために来られたわけです。 창세기 3장 15절 여자의 후손을 주시려고 우리를 찾아오고 계시잖아요. 創世記3章15節の女の子孫の奥義を与えるために来られました。 발견하시기를 바랍니다. それを見つけることを願います。 옛날에는 우리가요 교회 다니다가 죄를 지으면요 실수하면 교회 안 나와요. 昔私たちは教会に通っていながら罪を犯したり過ちを犯すと教会に行けません。 교회 가기가 좀 부끄럽다는 거예요. 教会に行くことが恥ずかしく思い、 목사님 보기에 조금 힘들다는 거예요. 牧師の顔を見ることもできないと言います。 죄를 지었기 때문에 양심의 가책을 느낀다는 거예요. 罪を犯したために良心に傷を受けるということです。 뭐가 하면 좀 두렵다는 거지. また何かがそう恐ろしいということです。 참요. 옛날에 저는 여러분을 그렇게 살아가고 신앙생활 했는지도 몰라요. そのように私たちは信仰生活をしてきたかもしれません。 왜 예배의 비밀을 모르는 거예요? なぜ礼拝の祝福を知らないからです。 죄를 지어도 주님 앞에 뻔뻔스럽게 나와야 돼요. 罪を犯しても堂々と主の前に出てこなければいけません。 네가 어디 있느냐 이 말이에요. あなたはどこにいるのか。 주님께서 죄 지은 인간에게 벌 주러 온 게 아니요. 罪を犯した人間に罰を与えるために来られたわけではあ 아담을 りません。 회복시켜 주러 오신 アダ 거예요. ムを回復させるために来られたわけです。 은혜를 주시러 오신 거라 이 말이에요. 恵みを与えるために来られたわけです。 그 우리는 오해하고 착각하는 거예요. しかし私たちは誤解し錯覚します。 딱 죄 짓고 실수하면요 교회 안 옵니다. 罪を犯し過ちを犯すと教会に来れません。 지가 아주 선하고 착한 줄 알아요. ものすごい自分が良い人だと思っています。 그것만큼 나쁜 놈이 없어요. それほど悪い者もいます。 하나님 앞에 죄 지으면요 교회 가기 싫어. 내가 어떻게 갈 수 있어? 내가 하면 내가 하나님 앞에 찬송할 수 있어. 예배 볼 수 있어. 그게 나쁜 놈이요. 神の前で罪を犯すことで私は礼拝ができない、賛美することもできない、むしろそれが悪者です。 예수 그리스도의 의의 피를요 지 생각으로요 어렵게 망하게 만드는 거요. イエス・ 지가 キリストの義の血潮を自分で無駄にしているわけです。 하나님 앞에 못 씻을 죄가 어디 있어요? 神の前で許されない罪はありません。 어떤 죄도 용서받을 수 있거든요. どのような罪も許されます。 그러니까 예배의 의미를 모르는 な 거예요. ので礼拝の意味を知らないわけです。 여러분이 죄를 지고 실수할수록요 얼굴에 철판 깔고 교회 나와야 돼요. 皆さんが罪を犯し、過ちを犯せば犯すほど教会に堂々と来なければいけません。 뻔뻔스럽게 나와야 돼요. 堂々と礼拝に来なければいけません。 그게 살 길이요. それが生きる道であるからです。 하나님 앞에 양심이 어떻고 가책이 어떻고 종교식인 윤리 도덕을 여러분이 버리셔야 돼요.
神の前で私の良心がどうだこうだ、そのような宗教的な考えを捨てなければいけません。 이런 영적인 지식이 없으니까요. 교회 나와도 사단에게 공격당하는 거예요. そのような霊的知識がないと教会に通っていてもサタンに攻撃されてしまいま 한 す。 번 교회 빠지면 두 번 빠지기 쉬워요. 一回教会を休むと2回は簡単です。 두 번 빠지면 세 번, 그럼 나중에 점점 빠지게 되는 거예요. 2回3回休むとどんどんそうなります。 그리고 교회 나와도 나중에 실패하는 거예요. 教会に通っていてもだから失敗するわけです。 주님이 아담을 회복하러 찾아오시는 거예요. 主はアダムを回復させるために来られます。 네가 어디 있느냐 이 あ 말이에요. なたはどこにいるのか。 여러분이 정말로 복음답게 여러분 누리셔야 돼요. 皆さんが本当に福音を福音らしく味わわなければいけません。 그러니까 교회 와서요 복음을 발견했다는 건요, 막 거의 다요. 이게 성공 좌우를 실패를 좌우를 성공을 좌우하는 거예요. 이게 なので皆さんが教会に来て福音を悟ったということは全てであります。 아니 성경 속에 실수하는 사람이 어디 있어요? 聖書の中で過ちを犯してない人はいません。 다윗은 실수 안 했어요? ダビデは過ちがなかったの 모세는 でしょう 실수 안 했습니까? モーセはなかったのでしょうか。 베드로는 실수 안 했어요? ペテロはなかったのでしょうか。 실수하는 사람이 없습니다. 過ちを犯してない者はいません。 이들이 복음을 가지고 있기 때문에 승리하는 彼ら 거예요. は福音を持っていたために勝利したわけです。 네가 어디 있느냐 이거는요 여러분이 어디 있느냐 장소를 말하는 게 아니에요. あなたはどこにいるのか、それはただ場所を言っているわけではありません。 네 영적 상태를 말하는 거예요. 霊的状態を意味しているわけです。 아담아 죄를 지어서 나무 사이에 숨었잖아요. アダムは罪を犯し木の間に隠れています。 네가 왜 나무 사이에 숨었냐 이 말이에요. なぜあなたが木の間に隠れているのか。 네가 왜 나무에 있냐 이 말이에요. なぜ木の後ろに隠れているのか。 주님은 그걸 물어보는 게 아니에요. 主はそれを聞いているわけではありません。 네 영적인 상태가 왜 그러냐. あなたの霊的状態がなぜそうなのか。 네가 실패해도 언약의 말씀 속에 있느냐? 過ちをしたとしても契約の御言葉の中にいるのか。 네가 넘어지고 죄를 지어도 언약의 여정 속에 있느냐 이 말이에요. 倒れて罪を犯したとしても契約の料亭の中にいるのか。 네가 지금 실패 속에 마흔 속에 있어도 네가 지금 말씀으로 치유받는 그 속에 있느냐 이 말이에요. 今失敗の中にいたとしても御言葉で癒されるその場にいるのか。 영적 상태를 말하는 거예요. 霊的状態を言われるわけです。 베드로가 예수님을 부인하고 저주했어요. ペテロはイエス様を否認し、そして呪いまでしました。 예수님이 베드로를 찾아오셨어요. イエス様がそのペテロに来られます。 몽둥이 가지고 찾아오셨어요? 何か叩くものを持って来られたのでしょうか。 내 같으면 몽둥이를 가지고 가겠어요. 私だったらそのようなものを持っていたでしょう。 이놈의 자식 네가 수제자인데 나를 부인하고 배신했어? 私の一番弟子のくせに私を裏切るのか。 다른 사람이 그러면 괜찮은데 네가 어떻게 나를 배반하냐? 他の人だったら理解できるが、なぜあなたが。 너는 좀 맛 좀 봐라. 少しあなたは私に打たれなさい。 몽둥이 가지고 가겠어요. 私もそのような何かを持っていったでしょ 예수님이 베드로를 찾아갔다니까요. う。しかしイエス様がペテロに行かれました。 베드로는 도망갔어요. ペテロは逃げました。 도망간 베드로를 주님이 찾아가셨어요. 逃げたペテロにイエス様が来られたわけです。 가서 뭐라 그랬습니까? そして何と言われますか。 베드로야, 네가 나를 사랑하느냐 물어봤어요. あなたは私を愛していますかと聞かれます。 영적인 걸 타진하는 겁니다. 霊的な部分を言われるわけ 네가 で 나를 す。 사랑하느냐 이 말. 私を愛していますか。 네가 나를 사랑하느냐 이 말. 私を愛していますか。 내 어린 양을 먹이라 치라고 그랬어요. 羊を飼いなさいと言われます。 기독교를 종교라 그러는데요. 요즘도 목사님들 보면요. 기독교는 종교가 아니요. 多くの牧師先生もキリスト教は宗教だと言いますが違います。 종교는 우리에게요. 승리를 못 줘요. 宗教は私たちに勝利を与えることができます。 하나님은 종교를 주신 게 아닙니다. 神は私たちに宗教を与えられたわけではありません。 우리에게 복음을 주신 겁니다. 私たちに福音を与えられました。 여러분, 금년에는요. 여러분 영적 상태가 좀 부자가 되기를 바랍니다. 今年は霊的状態が止まれることを願います。 나는 넘어져도 괜찮아. 倒れても大丈夫だ。 예수가 イエスが 그리스도야. キリストであるからだ。 넘어질 수밖에 없는 약한 존재예요. 倒れるしかない弱い存在です。 여러분이 넘어지고 실패하고 죄를 범한 것이 하나님에게는 큰 빅뉴스가 아니요. 皆さんが過ちを犯し倒れたことが神に大きなニュースではありません。 주님은 베드로가 자신을 부인할 줄 알고 계셨어요. 主はペテロがご自身を否認することを知っておられま 그래서 した。 네가 시험에 들지 않도록 기도 좀 하라 だか 그랬어요. らペテロに試みにならないように祈りなさい。 여러분이 잘못하고 있는 거 여러분이 큰 뉴스가 아니에요. 皆さん 하나님에게는. の過ちが神に大きなニュースではありません。 오늘도 죄 짓고 내일도 죄 지을 줄 알고 하나님 알고 계세요. 今日も明日も私たちが罪を犯すということを神はご存知です。 속지 말라 이 말이. 騙されてはいけません。 우리는 연약한 존재예요. 私たちは弱い存在です。 그래서 그리스도가 필요한 거예요. だからキリストが必要である。 그래서 복음 안에 있어야 된다 이 말이에요. だから福音の中にいなければいけません。
영적 상태가 중요한 거예요. 霊的状態が重要です。 교회 오래 나왔냐? 별로 그렇게 중요한 게 아니요. 教会に長く通っている、それはそれほど重要ではあり 여러분 ます。 예배를 보면서 오늘 영적인 힘들을 많이 얻으셔야 돼요. 礼拝を通して霊的力をたくさん得なければい 그 けません。 예배가 답니다. 礼拝が全てであります。 이게 여러분이 예배가 지금 창조의 원리 속에 있는 거 こ 아니에요? の礼拝が創造の原理であるわけです。 하나님과 말씀과 교제하고 있잖아요. 神の御言葉と交わる時間です。 하나님께서 말씀하시고 여러분 은혜 받으시고 神が言われ皆さんは恵みを受け、 예배 실패가 인생 실패다. 여러분 나는 옛날에 이게 무슨 말인가 잘 몰랐는데요. 정말 예배 실패는 인생 실패예요. 礼拝失敗が人生の失敗だという言葉、昔は理解できませんでしたが、本当にそうだと感じます。 그래 사단은요 예배만 실패하기를 만드는 거예요. だからサタンは礼拝だけ失敗させます。 교회 가지 말라. 教会に行くな。 교회 가서 말씀 듣지 말라. また御言葉を聞くな。 말씀 들어 적당히 들으라. 御言葉を聞いても適当に聞きなさい。 은혜 받지 말라. 恵みを受けてはいけない。 복음 발견하지 말라. 福音を見つけてはいけない。 사단은요 말씀을 막는 거예요. サタンはその御言葉を止めます。 구원받았기 때문에 우리의 구원은 사단이 어떻게 할 수가 없어요. 救いを得ているので、救いを奪っていくことはできません。 우리를 실패시키고 망하게 할 수 있는 가장 첫 번째가 뭐냐? 예배 실패예요. 私たちを失敗させ、滅びに導く一番の方法が礼拝の失敗です。 예배에 집중하세요. 礼拝に集中してください。 말씀에 집중하세요. 御言葉に集中してください。 기도에 집중하세요. 祈りに集中してください。 여러분 어디에 집중하는가 따라서 내년 금년 12월 달 여러분 인생이요 변화될 수 있는 겁니다. 皆さんがどこに集中するかによって今年1年が変わるわけです。 장소가 아니고 영적인 상태를 말하는 거예요. 場所ではなく霊的状態を表しています。 난 병들었습니다. 私は病です。 그럼 어떻게 할 겁니까? じゃあどうしますか？ 나는 가난합니다. 私は貧しいです。 나는 이제 경제가 어렵습니다. 今経済が苦しいで 나는 す。 인간 문제에 잡혀 있습니다. 人間問題にとらわれていま 나는 す。 혼자서 외롭습니다. 私は一人で寂しいです。 장소가 아니요 その場所ではありません。 영적인 상태라 이 말이에요. 霊的状態を言っているわけです。 여러분이 영적인 상태가 부해야만이 세상을 정복할 수 있는 거예요. 霊的状態が豊かになってこそこの世を征服することができるわけ 나는 です。 아픕니다. 늘 아픔 속에 있다 이 말이에요. 私は痛いです。いつもその辛さの中にいるわけです。 그 아픔 속에 하나님께서 그 아픔을 왜 주셨는가 뭔가 계획과 하나님의 뜻을 발견하면 거기에서 회복받을 텐데 이렇게 회복할 수 있는 영안이 없다 이 そ 말이에요. の痛みを与えられた神の御心と計画を発見するんであれば、新しい答えを得るはずなのに、しかし霊的目がないわけです。 생각도 자기 생각이에요. 考えも自分の考え、 마음도 자기 생각이에요. 心も自分の心、 영혼도 자기 생각이요. 魂も自分の考え。 그러니까 이길 수가 없는 だ 거예요. から勝つことができないわけです。 우울증, うつ病、 은혜 받으면 끝나는 거지. 恵みで終わるものです。 고칠 필요가 없잖아요. 治す必要もありません。 하나님 것이 없으니까 세상 것이 들어오니까 우울할 거 아니에요. 神のものなしにこの世のもので満たされるからうつ病になるわけです。 저도 우울이 있어요. 私にもあります。 여러분은 우울이 없어요? 皆さんにはないでしょうか？ 나 우울이 있어요. 私にもうつがあります。 지금 없는 것처럼 보이지. 今ないように見えるだけです。 그러나 정은 없어. うつ病にまではいきませんが、 우울은 있어도 우울증은 うつ 없다고. はありますが病にまではいきませ 아, ん。 세상 사람들이 우울할 수 있잖아요. 그래야 좀 뭐 인간답게 좀 보일 수도 世の 있지. 人々はそのような姿もあるでしょ 예수는 그리스도 나는 우울증도 없고 아무것도 없어. 글쎄, 지는 그럼 천사인가? う。イエスはキリスト、私は何もない。だとしたらそれは天使でしょうか？ 전 우울해요. 私はうつがあります。 외로울 수도 있어요. 寂しさもあるでしょう。 힘들 수 있어요. 辛さもあります。 그러나 정은 아니요. しかし病気まではいきません。 공황도 있어요, 나. 私は恐怖症もあります。 그런 공황증은 아니요. しかし病気まではいかないと思います。 우리가 하나님 앞에 지금 완전한 삶은 안 되잖아요. 神の前で完全な暮らしになるわけではありません。 그래서 예배가 필요한 거예요. だから礼拝が必要です。 말씀이 필요하고 御言葉が必要であ 하나님은 る。 은혜가 그래서 필요한 거 だから 아니에요. 神の恵みが必要であるわけです。 내가 안 되기 때문에 그리스도가 필요하다 이 말이에요. 私ができないのでキリストが必要であるわけです。 이 영적인 상태가요 얼마나 중요한지 몰라요. 霊的状態がどれほど重要なのか分かりま 돈이 す。 없는 게 아니에요. お金がないわけではありません。 넌 그리스도가 없어. キリストがないわけです。 아픈 게 아닙니다. 아픈 게 문제가 아니에요. 今その痛さが重要ではありません。 넌 그리스도가 없어요. キリストがないわけです。 그리스도가 질병 문제 해결했잖아요. キリストが病の問題も解決されました。 외로운 문제 임마누엘로 해결했잖아요. 寂しさの問題もインマヌエルで解決されました。 임마누엘이 없으니까 외로운 거지. インマヌエルがないから寂しい 나는 わけです。 혼자입니다. 私は一人です。 그리스도가 내주하고 있는데 그걸 발견하지 못하니까 지 혼자라 그러지. キリストが内住しているのにそれを知らないから一人だというわけです。 요 교인들요 엉터리가 너무 많아요. 信徒の中にも
ダメな信徒がたくさんいます。 하나님이 어디 계시는지 몰라. 자기에게는 하나님이 없는 것처럼 보여. 自分には神が共にいないかのように見えるわけです。 그러니까요. 기도가 되겠어요. 이런 영적인 상태를 가지고 そのような霊的状態を持って祈ることができる。 이런 상태를 가지고 말씀을 집중할 수 있겠냐 이 そ 말이에요. のような状態で御言葉に集中することができるでしょうか。 그러니까 사단이 가지고 노는 거예요. だからサタンにもてあそばれるわけです。 그러니까 교인들이 교회 나와도 실패하는 거예요. なので信徒が教会に通っていても失敗をしま 결국 す。 안 돼서 자살도 하고 막. 結局はうまくいかずに自殺もしたり、 창피스러운 거죠 교회. 恥ずかしいことであります。 그래서 여러분 나에 대해서 도전하세요. だから私に対して挑戦を始めてください。 여러분은 복음 안에 있습니다. 皆さんは福音の中にいます。 끝났어요. 終わりました。 실패했어요? 失敗しましたか。 망했어요? 滅びましたか。 병든 속에 있어요? 病がありますか。 가난합니까? 貧しさがありますか。 그러나 끝났어요. しかし完了しました。 시작을 해야 돼요. 始めなければいけません。 그러나 나는 끝났다 이 말이에요. しかし私は完了したと。 그 도전하셔야 돼요. そこに挑戦しなければいけません。 복음 안에 있어야만이 도전이 되는 거예요. 福音の中にいてこそ挑戦もできます。 예수 안에 있어야 되는 겁니다. イエスの中にいなければいけませ 여러 ん。 가지 문제가 많아요. いろいろな問題もあります。 부족함이 많아요. 足りなさもあります。 혼자 힘이 없어요. 一人で力もあります。 그러나 끝났어요. しかし完了しました。 끝났다 이 말이에요. 完了したわけです。 그래야 시작이 될 거 そ 아니에요. うしてこそ始めることができます。 도전하셔야 돼요. 挑戦しなければいけません。 복음화 속에 있는 겁니다. 福音家の中にいるわけです。 가난하도 미션 잡으셔야 돼요. 貧しさがあってもミッションを握るわけです。 가난해도 하나님의 나라의 일을 여러분이 잡으셔야 되는 貧しさがあ 거예요. っても神の国のことを握るわけです。 그래야 해방이 가난에서 빠져나오는 そ 겁니다. うしてこそその貧しさからも逃れます。 여러분이 실패해도 병들어도 하나님의 나라의 일을 잡으시라 이 말이에요. 失敗や病の中にいても神の国のことを握ってください。 교인들은요 가난하면요 헌금 안 해요. 信徒は貧しさがあったら献金もしません。 그러니까 365일 가난한 거예요. だから365日貧しいわけ 나는 です。 가난해. 私は貧しい。 나는 헌금할 수가 없어. 献金することができない。 나는 부족해. 私は足りない。 나는 풍성함이 없어. 豊かさがない。 자기가 자기 자신을 얽어매는 겁니다. 自分が自分自身をそのように捉えます。 남이 자기를 얽어매는 게 아니요. 他人が自分を捉えているわけではない。 자기 생각이 自分の考えが、 자기 체질이 自分の体質が、 가족의 노예 체질이 奴隷の体質が、 광야 체질이 荒野の体質が 자기를요 딱 얽어매어 놓는 거 있는 거예요. 自分を縛り付けているわけです。 나는 할 수 없어. 私はできない。 왜 돈이 없으니까? なぜお金がないから 나는 가난해. 貧しい。 그래서 나는 큰 일을 할 수가 없어. 私に大きいことはでき 나는 ない。 질병에 잡혀 있어. 私は病があ 나는 る。 건강 못하니까. 健康ではないから。 건강 아니에요. 평생 약 먹고 살아야 돼. だから一生薬を飲んで過ごしていきます。 끝내야 될 거 아니에요. 完了しなければいけません。 가난해도 하나님의 언약이 나에게 뭡니까? 貧しい私にじゃあ神の計画は何であるのか。 달란트를 한 달란트를 잡아도 땅속에 파묻어 두면 안 된다 그 말이요. 1タラントを受けたとしても地に埋めておいてはいけないということです。 하나님에게 다 달란트를 받았잖아요. 神に全員がタラントを受けている。いいはず 달란트 です 없는 사람 누가 있어요? タラントがない者はいません。 다 파묻어 두고 있어요. しかし全てが土に埋めているとした 왜? ら、 적다는 거예요. なぜなら小さいからです。 모자란다는 겁니다. 足りないと思っている。 나는 가진 게 별로 없다는 겁니다. 私が持っているものは少ないと考えている 다 から。 땅속에 파묻어 두고 딴 일을 하는 겁니다. なので全ての人が土の中に埋めて他のことをしています。 그래서 교인들 보면요. 남이 어떤 환경이 자기를 어렵게 만드는 게 아니에요. 어떻게 보면 자기가 자기를 어렵게 만들어가는 거예요. 環境が自分を苦しめるわけではなく、自分が自分自身を苦しめています。 복음만이 아닌 겁니다. 福音の中にいないからです。 복음화가 안 되는 겁니다. 福音家にならないからです。 미션이 없어요. ミッションがありません。 없기 때문에 ないから。 병들었기 때문에 病があるから。 가난하기 때문에 貧しいから。 그 사람에게 미션이 없어요. その人にはミッションもありません。 내가 약할 그때에 뭡니까? 바울은 강하다 그랬어요. パウロは私が弱いその時に強いと告白します。 여호와는 나의 목자시기 때문에 나는 부족함이 없다 그랬어요. 主は私の羊飼い、私に乏しいことはありません。 여러분 이건 종이 한 장 차이인 それ 겁니다. は紙一重です。 이게요 복음화가 안 되는 거예요. しかし福音化されないわけです。 늘 모자라고 부족한 것만 쳐다보는 거예요. いつも足りなさや弱い部分だけを見ています。 생산력이 없는 겁니다. 生産力がない。 오직이 안 되는 겁니다. ただになりません。 오직이 안 되니까 유일성이 안 오는 거죠. ただにならないため唯一性が来ない 그리스도가 わけです。 오직 돼야 될 거 아니에요. キリストにただにならなければいけない。 복음이 오직인데 福音がただなのに 오직이 안 되는 겁니다. ただにならないわけです。 세상이 돈과 세상 명, 세상 것이 오직이요. 世のお金、世の名誉、世のものでただになろうとしています。 유일성이 안 생기는 だ 거예요. から唯一性が来ません。 그리스도가 우리를 유일성으로 만들 거 아니에요. キリストが私たちを唯一性に作られるわけです。 오직이 안 되니까 유일성이 안 되니까 재창조 역사가 아니라 늘 가난 속에서 사는 거예요.
ただのを味わえないために優勢が起こらず再創造されずに常に貧しさの中にいるわけです。 우리 교회는 탈피해야 됩니다. 私たちの教会はそこから逃れなければいけ 지금은 ません。 약할 수가 있어요. 今は弱いかもしれません。 모자랄 수가 있습니다. 足りなさもあります。 그러나 그런 속에 우리는 언약을 잡으셔야 し 돼요. かしそういう中ででも契約を握らなければいけません。 그런 속에 우리가 미션 속에 있어야 돼요. そういう中ででもミッションの中にいなければいけません。 세계복음화 속에 있어야 되는 世 겁니다. 界福音化の中にいなければいけません。 그게 언약의 여정을 가는 길이 아니에요. それが契約の両手を歩む道であります。 애굽으로 돌아가자. エジプトに戻ろう。 광야는 먹을 것이 없다. 荒野には食べるものがない。 차라리 무덤이 애굽에 더 많이 있지 않냐? むしろ墓がエジプトの方が多い。 죽더라도 거기에서 죽자. 死んだとしてもそこで死 그런 ぬ。 인간은요 광야에서 다 죽었어요. そういう人間は全て荒野で死にました。 지금요 새로운 세계를 향하여 달려가고 있는데 今新しい世界に向かって走っていっているのに、 이 교회 오래 애굽에서 오래 하나님 섬긴 저 인간들은요 갱신이 안 되는 거예요. エジプトで長い間を過ごしてきた人間は更新されます。 노예 생각에 각인이 안 바뀌는 겁니다. 奴隷の考え、刻印が変わらないわけ 그 です。 뿌리 된 게 안 바뀌는 거예요. そこに根を下ろしたものが変わります。 그 체질이 안 바뀌는 その 겁니다. 体質が変わらないわけで 구원 す。 받고도 언약을 가지고 가나안 땅을 향해 가고 있는 속에서요 이게 불신앙하는 거예요. 救いを受け契約を握ってカナンに向かっている中でも不信仰をするわけです。 복음화 속이 안 있는 거예요. 福音化の中にいないからです。 언약이 없어요. 契約がありません。 미션이 없는 거예요. ミッションがないわけです。 참요 이게요 교회는 지금 똑같은 거예요. これが今の時代も同じです。 의식주에 365일 빠져 있어요. 365日衣食住にとらわれていま 왜 す。 의식주가 필요합니까? なぜ衣食住が必要でしょうか。 먹고 사는 게 나쁘다는 게 그게 절대 필요한 거예요. 어떻게 보면. ある意味食べて生きる衣食住は絶対必要なものです。 그러나 더 절대적인 걸 위해서 필요한 거예요. しかしより絶対的なもののために必要であるわけです。 언약이 있어야 될 거 아니에요. 契約がなければいけません。 여러분 사업에, 여러분 아르바이트에, 여러분의 회사에 언약을 가지고 가셔야 되는 皆さん 거예요. の職場や皆さんのバイト先、契約を持っていかなければいけません。 나에 대한 도전을 하셔야 되는 겁니다. 私に対する挑戦を始めなければいけませ 은혜 ん。 받으면 その 도전하셔야죠. 恵みを持って挑戦しなければいけません。 세계화 속에 있어야 돼요. 世界化の中にいなければいけません。 237의 파수꾼. 237カ国の見張り。 나에게는 지금 말도 안 되는 소리일 수 있어요. 私には話にならないことかもしれません。 그러나 파수꾼은 내가 되면 될 거 아니에요. しかし私が見張り人になればいいのです。 237로 내가 기도하면 될 거 아니에요. 237を置いて祈り始めればいいのです。 여기서부터 시작하면 될 거 아니에요. そこから始めればいいんです。 치유, 영적인 의사 되자 이 말이에요. 癒しのため霊的医者です。 여러분부터 고치세요. 皆さんから癒されてください。 내가 병들었어요. 私が病んでいます。 내 병을 고치라 이 말이에요. 私の病を癒してください。 그래야 남병을 고치지. そうしてこそ他人を癒すこともできます。 지병은 안 고칩니다. 自分の病は癒しません。 자기가 병든 환자인지도 몰라요. 自分が病んでいる病人であることも知りません。 늘 옛날 체질에 창세기 3장에 잡혀 있어요. いつも常に創世記3章の昔の体質にとらわれています。 네가 어디 있느냐 이 말이에요. あなたはどこにいるのか。 지금 주님은 네가 왜 창세기 3장 속에 있냐 이 말이에요. 主は今なぜあなたが創世記3章の場にいるのか。 네가 어디 있느냐 이 말이에요. あなたは今どこにいるのか。 네가 왜 세상 창세기 6장에 있냐 이 말이에요. なぜ創世記6章の中にいるのか。 네가 어디 있느냐 이 あな 말이에요. たはどこにいるのか。 하나님의 업력 없이 왜 성공하는 그 속에 있냐 이 神 말이에요. の契約なしになぜ成功のための中にいるのか。 세계화 속에 있으라 이 말이에요. 世界化の中にいなければいけないということです。 여러분의 인생에 하나님의 것을 담으시길 바랍니다. 皆さんの人生に神のものをとどめてください。 하나님의 것은 하나님의 나라의 일을 담으셔야 돼요. 神のものとは神の国のことをとどめるわけです。 내 뜻이 아니고 하나님의 뜻을 담으세요. 私の心ではなく神の御心をとどめてください。 다니엘은 뜻을 정했습니다. ダニエルは心を定めました。 내가 우상을 안 먹겠다. 私は偶像に捧げたものを 하나님의 뜻을 정한 거예요. 神の御心を定めたわけです。 에스더는 왕비입니다. エステルは王妃です。 자기 뜻대로 산 게 아닙니다. しかし自分が思うがままに生きたわけではありません。 하나님이 가장 필요로 하시는 곳에 내 생을 거는 거예요. 神が最も必要となさるところに自分の命をかけました。 내가 죽으면 죽으리라. 私は死ぬなら死にます。 하나님의 나라의 일을 담으셔야 돼요. 神の国のことをとどめなければいけません。 스데반은 예수 전가하면 죽는 줄 압니다. ステパノはイエスを述べ伝えたら死ぬことを知っています。 사람들이 돌 던지려고 준비하고 있어요. 人々が石を投げようと準備をしています。 스데반은 봤습니다. ステパノは見ました。 주님이 하늘에 서 있는 걸 봤어요. 主が天の御座に立っておられるのを見ました。 하나님 말씀에 성취시키는 건데 자기 인생을 걸어버렸어요. 神の御言葉が成就される場に自分の人生をかけました。
내가 할 수 있는 걸 담으셔야 돼요. 私にできることを心に留めてください。 여러분, 이 교회입니다. 皆さんの教会です。 적은 교회예요. 小さな教会です。 교회는 적은 거예요, 이게. 教会は小さなものです。 그럼 내가 할 수 있는 걸 담으셔야 돼요. しかし私にできることを留めなければいけ 이 ません。 교회에서 내가 하나님 나라 일을 할 수 있는 게 담을 수 있는 게 뭐냐? 여러분 찾아내시라 こ 이 の 말이에요. 教会の中で神の国のことを私にできるものは何なのか。 교회 서밋이 돼야 되는 거예요. 教会でサミットにならなければいけません。 서밋. 교회 서밋부터 되세요. 教会のサミットからなってください。 우리가 교회에서 작은 만남을 지금 하고 있어요. 私たちも教会で小さな出会いをしています。 원리스 팀이 돼야 돼요. ワンネスのチームにならなければいけません。 작을수록 좋아요. 小さければ小さいほどいいです。 내 생각하지 말고 私の考えをせず、 하나님의 나라의 일을 생각하는 팀. 神の国のことを考えるチーム 내가 です。 모자라지만은 私は足りません。 우리가 가난하지만은 貧しいですが、 가난한 사람들이 하나님 나라를 위해서 하나의 팀이 돼야 되는 そのよう 거예요. な人々が神の国のことのために一つのチームを成し遂げる。 오병이어 주님께 바칠 때 주님은 받으시고 역사하는 거예요. 5つのパンと2つの魚の奇跡のように神は働かれるわけです。 지 혼자는 예수 잘 믿어. 自分一人ではイエスをよく信じている。 교회 잘 나오고 教会にもよく 뭐 来ている。 헌금도 하고 献金もして。 완리스는 안 돼. しかしワンネスにならない 딱 。 자기 혼자 예수 잘 믿어. 自分一人でイエスを信じている。 여러분이요 완리스 안 되고 세계 보고 큰 일인데 왜 나만 잘 믿어야 되는 거예요? ワンネスできずに大きい働きができないのになぜ一人でよく信じようとするのでしょうか。 그거는 적은 신앙이에요. それは小さな信仰で 이게 す。 교회와 완리스가 돼야 되는 거예요. 教会がワンネスにならなければいけません。 그렇잖아요. 그래야 세계 보고 할 수 있잖아요. そうしてこそ世界福音化ができます。 237 237カ国。 어떻게 살립니까? どのように生かしますか。 하나가 돼야 살릴 수 있잖아요. 一つになってこそ生かすことができます。 거기에 우리가요 원리스에서요 헌신하는 겁니다. そこに私たちがワンネスをして献身するわけです。 그래야 재창조가 일어날 수밖에 없도록 만드셔야 돼요. 再創造が起こるしかないように作るわけです。 하나님이 역사할 수밖에 없도록 우리가요 만드셔야 돼요. 神が働くしかないように作り上げるわけです。 그래서 헌신하는 겁니다. だから献身します。 교회는 남들에게 손 벌릴 필요가 없어요. 教会は他の人に手を出す必要があります。 쪽팔리게 목사님들 성교사님들 남의 교회 가서 우리 교회 도와달라 그건 쪽팔리는 일이에요. 牧師や宣教師が他の教会に行って私の教会を助けてください。それは恥ずかしいことです。 교회가 한 팀이 되면 아무 문제가 없어요. 教会が一つにチームになれば何も問題はありません。 하나님이 그렇게 교회의 원리를 만들으셨다고. 神はそのような原理を持って教会を 모든 사람들이 11조하고 すべての人が10分の1 감사하고 선교하고 感謝をし宣教をし 교회에 필요한 헌금하면요 교회는 모자람이 없도록 그렇게 만들어 돼 教 있어요. 会に必要な献金をするんであれば教会は足りなさがないように作られています。 헌신, 献身です。 강단의 메시지, 講談のメッセージ、 선제자, 제사장, 왕적인 메시지를 이러면 들으시고 실천하시면 돼요. 預言者、祭司、王的なメッセージを聞いて皆さんが実践すればいいのです。 빼앗긴 걸 찾으셔야 돼요. 奪われたものを見つけ出さなければいけません。 결론 맺습니다. 結論です。 일본 땅에서 하나님이 지금 네가 어디 있느냐고 こ 물어보십니다. の日本の地で今あなたはどこにいるのかと聞かれます。 답을 찾고 가세요. その答えを見つけて戻ってください。 일본 땅에서 여러분이 네가 어디 있느냐고 물어봐요. この日本の地で皆さんはあなたはどこにいるのかと聞かれま 네가 す。 지금 어디 있느냐 이 말. あなたはどこにいるのか、 직장 속에 있느냐 이 말이. 職場の中にいるのか、 세상 속에 있느냐 이 말이. 世の中にいるのか、 네가 어디 있느냐 아담에게 물어보잖아요. あなたがどこにいるのかとアダムに聞かれます。 왜 실패의 자리에 있냐 이 말이. なぜ失敗の場にいるのか、 언약 속에 있어야지. 契約の中にいなけれ 치유 ばいけ 속에 ない、 있어야지. 癒しの中にいなけれ 복음 ば 속에 있어야 될 거 아니냐 이 말이요. 福音の中にいなければいけない。 내가 너를 회복시키러 왔다 그 말 아닙니까? 私があなたを回復するために来た。 여러분 회복되기를 주 이름으로 축복합니다. 回復されることを主の皆で祝福します。 오늘 한 주간요 내가 어디 있냐 이 음성을 듣고 많은 답을 내시길 바랍니다. 1週間あなたはどこにいるのかという神の御声を聞いて多くの答えを下ろしてください。 여러분을 통해서 237 운동이 시작되기를 주 이름으로 축복합니다. 皆さんを通して237カ国の運動が始まることを主の皆で祝福いたします。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 일본 땅에 있는 게 아닙니다. 日本の地にいるわけではありません。 우리는 복음 속에 있습니다. 私たちは福音の中にい 우리는 ます。 언약 속에 있습니다. 契約の中にいます。 우리는 237 전도 선교 속에 있습니다. 237伝道と宣教の中にいます。 우리는 후대를 살릴 속에 있습니다. 後代を生かす契約の中にいます。 오늘 저들이 자기가 있을 장소를 완전히 찾는 회복의 시간 되게 하옵소서. 今日私たちがいるべきところを完全に見つけ出す回復の時間となりますように。 예수 그리스도 이름으로 イエス・ 기도하옵나이다. キリストの皆でお祈りいたします。 아멘.